สวัสดีค่ะ เช้าสดใสที่ทุ่งนา ทุ่งนาอุดรซิตี้ บ้านโคกกลางเด้อพี่น้อง อุดรซิตี้ ภาษาอุดรซิตี้ อ้าว แสงอาทิตย์พี่น้อง ข่อยกำลังจะหาแสงอาทิตย์ทุ่งนา ตอนเช้าพลังแสงอาทิตย์สวยมากพี่น้อง โอ้ย ข่อยอยากให้พวกเจ้าเห็นนี่เป็นหยัง มันคือบ่สามารถถ่ายได้วะพี่น้อง มาเลี้ยงควายกับพ่อพี่น้อง เบิ่งเพิ่นกำลังหาล่าม ล่ามอยู่ พู้นน่ะ ควายของข่อยอยู่ไกลๆ พู้นน่ะ หมอกลงพี่น้อง อยากให้เห็นหมอกลงพี่น้อง เดี๋ยวเราไปหาแคปชั่น มุมมองดีๆ อันนี้ทุ่งนาเด้อพี่น้อง ทุ่งนา มานากับพ่อ เอาควายมาล่าม ถามเพิ่นว่าโตละเท่าใด สี่ห้าหมื่นว่าซั่น หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เพิ่นมีแปดโต คูณไปเด้อ 50,000 พี่น้อง เท่าไหร่วะ แสน 200,000 300,000 300,000 350,000 บ่ ไป 300,000 400,000 พี่น้อง ทรัพย์สมบัติเพิ่น สมัยก่อนเขาเจ้ากะไถนาเนาะ ใส่ควายไถนา แต่ว่าสมัยปัจจุบันเขาเจ้าใส่รถไถแล้ว หว่านไถมื้อเดียว หว่านเกี่ยวก็เกี่ยวมื้อเดียว สมัยปัจจุบันเฮ็ดนาง่ายแล้วพี่น้อง คนเฮ็ดนาแทบจะบ่ตากแดดลำบาก อันนี้เป็นนาที่เขาเจ้าหว่านเด้พี่น้อง หว่าน ไถมื้อเดียว หว่าน แล้วก็จบ แล้วก็เกี่ยว มานาค่ะ อุ้ย แสงอาทิตย์กำลังขึ้นพี่น้อง โอ้ ตอนเช้าสวยมากเลย เพราะอยากให้เห็น มันแสงแดดมันส่องไหมพี่น้อง มันก็จะบ่เห็นคัก พาไปถ่ายควายน้อย ควายน้อยออกใหม่ น่าฮัก น่าฮัก มันกำลังแล่นเล่นอยู่พี่น้อง เห็นปะ ไปไกลๆ เด้อ แม่มันซิดเด้ มันกำลังมองข่อย ตาขมึงขึง มันว่า อะไรวะ ตัวอะไรวะ เอาตัวอะไรวะ เห็นไหมคะ ตัวอะไรคะ ตัวอะไรวะ มันคงจะสงสัยว่าตัวอะไร สวัสดีค่ะ ทักทายเพื่อนๆ หน่อยสิคะ ว่าซั่น ทักทายเพื่อนๆ หน่อยสิคะ อุ้ย บรรยากาศตอนเช้าสุดยอดพี่น้อง ชอบมาก อย่าเพิ่งไป อย่าเพิ่งไป ถ่าข่อยก่อน ว่าซิ ถ่าข่อยก่อน มาเข้ากล้องไหมคะที่รัก เข้ากล้องไหม มานี่มา มานี่มา มาถ่าย เอิ้นควายมาถ่ายนำพี่น้อง